วัสดีค่ะ พ่อๆ แม่ๆ เอฟซีของคุณครูแม่เหมียวเด้อค่ะ มื้อนี้เช้าวันจันทร์ที่ 8 กรกฎาคม 2567 ไปโรงเรียนแต่เช้าคือเก่า แดดเฮ็ดแจ้งแวงอยู่ค่ะ มื้อนี้เนาะ แดดเฮ็ดแจ้งแวงอยู่ วานนี้เมือบ้านนะคะ ไปเบิ่งไฮ่เบิ่งสวนก็สดชื่นเนาะค่ะ พอได้เบิ่งความหยังก็สดชื่นของนาของท่งเจ้าของเนาะ แต่เก่าก็เห็นแต่ภาพเนาะ ลูกหลานส่งมาให้เบิ่งว่าเป็นแบบนั้นแบบนี้ มื้อวานไปแล้วก็โอ้ยค่ะ คักใจอยู่ ตะกี้ว่าบั้นปลายชีวิตว่าสิไปเฮ็ดนา แต่ว่าเบิ่งท่าแล้ว คือสิบ่เป็นดอก มีสวนหลังบ้านอยู่ อันบ้านที่คุณครูอาศัยอยู่นี่ก็สิไปปลูกต้นไม้ก็โอ้ย ซื้อมาพันธุ์นั่นบ่อึดต้นไม้ค่ะ แต่ว่าก็บ่ทันได้ปลูกพอเลยจักต้นซ้ำเนาะค่ะ ปลูกไปก็แมงกัดไปกินไปเนาะ เฮาก็สิบ่มีแฮงฉีดยา แต่ว่าก็อย่าดอกค่ะ ก็ปลูกเล่นไป ติดก็ติด บ่ติดก็บ่เป็นหยังเนาะ เห็นพ่อๆ แม่ๆ เอฟซีไปเบิ่งน้องมานะเพิ่นซ้อมเพลง มีแดนเซอร์เป็นน้องน้ำขิงว่าซั่นเนาะ ก็น่ารัก บ้านครอบครัวศิลปินเพิ่นเฮ็ดจั่งใดก็น่ารักดอกเนาะ เด็กน้อยเด็กนิดก็ได้ คุณครูก็ชื่นชมให้กำลังใจทุกมื้อทุกเวนนั่นล่ะนะคะ หมู่พ่อๆ แม่ๆ ก็พอได้ม่วนได้หัวแจกคะแนนกันไปเนาะค่ะ เห็นว่าน้องสิไปหยังก็ไปกลุ่มปิดเนาะค่ะ คุณครูก็บ่ทันมีรายละเอียดปานใดเนาะค่ะ เพราะว่าอันหายไปจากบ้านมื้อสองมื้อก็บ่ค่อยได้เบิ่งคลิปปานใด ติดตามแต่ผู้เพิ่นพากันสิไปออดิชั่นหั้นออดิชั่นนี่นะคะ เห็นน้องระน้อย สิน้องไดมอนด์จั่งซี้นะคะ หรือแม้กระทั่งน้องฟิล์มเนาะค่ะ ว่าสิไปหยังแหน่ ก็ให้กำลังใจทุกคนทุกท่านนะคะ เพราะว่าเมื่อได้มีหยังก็เหตุขึ้นแล้ว เฮาก็ต้องหางานใหม่ เราเว้าง่ายๆ เนาะ หาหม่องใหม่ หม่องใดที่จะไปอยู่ใหม่ เฮาต้องไปหา เราเว้าง่ายๆ เนาะ ต้องไปเริ่มต้นใหม่ รอออดิชั่นก็เห็นน้องระน้อย มันว่าซั่นเนาะ หม่องใดเพิ่นออดิชั่นก็สิไปออดิชั่นนั่นล่ะเนาะค่ะเนาะ เอ้า ก็ให้กำลังใจทุกมื้อทุกเวนนะคะ เฝ้าติดตาม ได้ฮู้จักเพิ่นแล้วก็สิไปเบิ่งไปตามเพิ่นอยู่ดอกนะคะ สำหรับน้องมานะก็สิได้ไปแสดงกลุ่มปิด ก็สิถ้าเบิ่งคือกันเนาะว่าไปแล้วสิเป็นแบบใดนะคะ สิม่วนบ่ น่ารักบ่ อันนี้ก็ต้องเป็นหยังก็ประสบการณ์ใหม่ที่เพิ่นต้องเรียนรู้เนาะค่ะ โอ้ย เมื่อกี้ผ่านมาเห็นอันนกอยู่ในนานั่นหลายหลายแหมค่ะ นะ ลงมากินข้าว ลงมาในนานะคะ มากินข้าว โอ้ย บ่แม่นกินข้าวแหม มากินปลา กินหอย กินกุ้ง เบิ่งไปนำกันเด้อ ครูว่าเห็นแล้วละปะนะคะ ก็บ่ได้ลงจากรถเด้ ก็ต้องถ่ายผ่านกระจกไป เพราะว่าถ้าเกิดลงไปปุ๊บนี่มันสิบิน ครูเคยลงไปเทื่อหนึ่งนี่บินพึบขึ้นเลยได้ เอา เดี๋ยวเบิ่งนำกัน เดี๋ยวค่อยๆ ค่อยๆ เด้อ ฟังเพลงม่วนๆ ไปนำกันเนาะ ประกอบกับภาพอันนกอยู่ในหั้นนะ ที่เพิ่นสดชื่นแจ่มใส เอาเพลงหยังเนาะใส่เนาะ เพลงอันเถียงนาน้อยคอยแฟนดีกว่า มันจะสิม่วนเข้ากับบรรยากาศท้องทุ่งบ้านเฮาเด้อพี่น้องเด้อ เอา ให้กำลังใจทุกคนทุกท่าน เดินทางปลอดภัย มีความสุข เอ่ยกล่าวถึงหมอหลอกหมอลำ ให้เพิ่นโชคดีมีชัยสุขุสุขคนเด้อ ให้กำลังใจค่ะ ฤดูกาลหน้า ผู้ใดสิเปลี่ยนแปลงแบบใดกะ เฮาก็เฝ้าเบิ่งเฝ้าติดตามให้กำลังใจตลอดเลยค่ะ คุณครูกะขอเป็นอีกหนึ่งแรงใจค่ะ สวัสดีทุกคนทุกท่านนะคะ อยู่เถียงนาน้อย นั่งคอยผู้ลางคน ไทบ้านเขาสาจนจน บ่แม่หน้ามนไปมีผู้หมาย ลืมแล้วก้นโก อ้อมบักหอยใส่ผักใส่ ไปหากินปลาวังไม้ ที่คนผู้หายนอนไห้อยู่เถียง ยามเดือนหก ฝนก็ตกลงมาแล้ว กบเขียดฮ้องอยู่แซวแซว ไถนาใจแป้วขาดคนคู่เคียง เคยหิวผู้น้อย เก็บปลาขี้ไถมาแกงกินเที่ยง ชีวิตมีสุขแบบพอเพียง เพียงแค่นี้เจ้าคงไม่พอ ไปแล้วอัดลาด เจ้าคงตัดขาดความหลัง ใจอ้ายหมุนเพหังพัง พี่โทษพี่ทั้งหมดฟังแล้วเนาะ นั่งง่อยคันแท้ แท้ไปแล้วใจมันท้อ สิมีแฮงไห้บ่นอ แข้งขาลาลอยเมิดแฮง ถามข่าวคน งาม บ่รู้สิตามอยู่หม่องใด ฝากเสียงตามสายลมไป ว่าตัวบักอ้ายคิดฮอดเจ้าแฮง ถ้าอยู่หม่องเก่า หม่องเดิมบ่มีเปลี่ยนแปลง เถียงนาน้อยโนนดินแดง ยังรอคำแพงหวนคืนกลับมา ไปแล้วอัดลาด เจ้าคงตัดขาดความหลัง ใจอ้ายหมุนเพหังพัง พี่โทษพี่ทั้งหมดฟังแล้วเนาะ นั่งง่อยคันแท้ แลไปแล้วใจมันท้อ สิมีแฮงไห้บ่นอ แฮงขาลาลอยเมิดแฮง ตามข่าวคนงาม บ่รู้สิตามอยู่หม่องใด ฝากเสียงตามสายลมไป ว่าตัวบักอ้ายคิดฮอดเจ้าแฮง ถ้าอยู่หม่องเก่า หม่องเดิมบ่มีเปลี่ยนแปลง เถียงนาน้อยโนนดินแดง ยังรอคำแพงหวนคืนกลับมา